నా నర్సంపేట కుటుంబానికి, నా తెలంగాణ ప్రజలకు నా కోసం ఏడవకండి. మీ కళ్ళలో కన్నీళ్లు చూస్తే నేను చేసిన పోరాటానికి అర్థం ఉండదు. ఆ కన్నీటిని ధైర్యంగా మార్చండి, ఆ బాధను ప్రజాసేవగా మార్చండి. నేను మీకు దూరమయ్యానని అనుకోవద్దు. నల్లబెల్లి మట్టిలో మొలిచే ప్రతి మొక్కలో, పాకాల చెరువులో అలలై కదిలే ప్రతి నీటి చుక్కలో, రైతు పొలంలో పండే ప్రతి గింజలో నేను మీతోనే ఉంటాను. తెలంగాణ కోసం నడిచిన బాట పూలబాట కాదు. లాఠీలు చూసాం, నీటి ఫిరంగులను ఎదుర్కొన్నాం. నా కుడికన్ను చూపును కోల్పోయినా తెలంగాణ భవిష్యత్తుపై ఉన్న నా చూపును మాత్రం ఎవరూ తీసుకోలేకపోయారు. నా శరీరానికి గాయాలయ్యాయి, కానీ నా సంకల్పానికి గాయం కాలేదు. ఎందుకంటే నా వెనుక ఒక వ్యక్తి కాదు, ఒక ప్రజాశక్తి నిలబడింది. మీరే నా బలం, మీరే నా ఆస్తి. రైతన్న చెమట, అక్కా చెల్లెల ఆశీర్వాదం, యువత కలలు, కార్యకర్తల త్యాగం, ఇవే నేను సంపాదించిన నిజమైన సంపద. పదవి అనేది మనిషిని గొప్పవాడిని చేసే కుర్చీ కాదు, ప్రజల బాధను మోసే బాధ్యత. నాయకుడంటే ముందుండి నినాదం చేసేవాడు మాత్రమే కాదు, కష్టం వచ్చినప్పుడు ప్రజల పక్కన నిలబడే మనిషి. నేను ఎమ్మెల్యేగా ఉన్నానా లేనా అన్నది ముఖ్యం కాదు. మన ఊరికి రోడ్డు వచ్చిందా, రైతు పొలానికి నీరు చేరిందా, పేదవాడికి వైద్యం అందిందా, మన పిల్లలకు చదువుకునే అవకాశం దొరికిందా, ఇవే నా రాజకీయానికి అసలైన లెక్కలు. నన్ను వెతకాలంటే నా చిత్రపటంలో వెతకకండి, మన ఆసుపత్రిలో ప్రాణం నిలబడిన ఒక పేదవాడి చిరునవ్వులో వెతకండి, పొలానికి చేరిన గోదావరి నీటిలో వెతకండి, కొత్త రోడ్డుపై పాఠశాలకు నడిచే చిన్నారి అడుగుల్లో వెతకండి, ప్రజల కోసం పోరాడే ప్రతి కార్యకర్త గుండెలో వెతకండి. గెలుపు వచ్చినప్పుడు వినయంగా ఉండండి, ఓటమి వచ్చినప్పుడు జెండాను వదలకండి. రాజకీయ ప్రత్యర్థిని ద్వేషించకండి, కానీ ప్రజలకు అన్యాయం జరిగితే మాత్రం తల వంచకండి, వెనుకడుగు వేయకండి. తెలంగాణ అంటే కేవలం ఒక భూభాగం కాదు, అది మన ఆత్మగౌరవం, మన అమరవీరుల త్యాగం, మన రైతుల చెమట, మన పిల్లల భవిష్యత్తు. దాన్ని కాపాడే బాధ్యత మీ అందరిది. నా ప్రయాణం ఆగిపోయి ఉండవచ్చు, కానీ మన ఆశయం ఆగకూడదు. నేను పట్టుకున్న ప్రజాసేవా జెండాను మీరు పట్టుకోండి. ఒకరికొకరు అండగా నిలబడండి. నర్సంపేటను ప్రేమించండి, తెలంగాణను కాపాడండి. అందుకే మరోసారి చెబుతున్నాను, నా కోసం ఏడవకండి, నేను వెళ్ళిపోయానని బాధపడకండి. మీరు ధైర్యంగా నిలబడిన ప్రతిసారి, మీరు ప్రజల కోసం పోరాడిన ప్రతిసారి, మీరు ఒక పేద కుటుంబానికి అండగా నిలిచిన ప్రతిసారి నేను మళ్ళీ మీ మధ్య పుడతాను. ధైర్యంగా ఉండండి, ఐక్యంగా ఉండండి, ప్రజల పక్షాన నిలబడండి. మీ ప్రేమలో, మీ పోరాటంలో, మీ గుండెల్లో మీ పెద్ది సుదర్శన్ రెడ్డి ఎప్పటికీ మీతోనే ఉంటాడు.